八月半愛到咧，月餅、卵黃酥定著會有。新北市坪林區有一間百年茶廠，毋單淨種茶、做茶、賣茶，第四代子孫還開發出有茶米香个卵黃酥，同自家茶園个包種茶、蜜香紅茶、研做粉仔，加入到卵黃酥裡肚。毋單淨茶米有還較多个應用，乜創造出農業新價值。因為一心二葉，它是做茶最好的大小跟那個配置。那有時候你可能茶葉太老，哦，那一心一葉也沒關係。那茶葉很嫩，那就一心三葉也沒關係。對對對對對。 包種是做條， 條狀茶，條狀茶，對對對對對。 看啊過去，青油油个，在新北市東南片个坪林區，離鬧熱个台北市無40公里，境內單單係山，還過茶米係這位主要个經濟作物。坪林个文山包種茶，人講係北包種南烏龍，有茶鄉个好名聲。 我們海拔大概是300到600公尺，那因為這邊呢，我們早晚的濕度差很多，我們早上都會有很多的露水，所以是非常適合茶葉種植的一個氣候。 新北市七成邊仔个包種茶都係坪林出產个，照季節無共樣，還會造成無共樣个茶米。 一個茶樹，它有時候可以做到兩種或三種的不同的茶產品哦，所以我們夏天會來做蜜香紅茶。那有些人會在春夏之間，或是冬天會做像冬片，所以我們才會說我們一年會採五季的茶葉。 坪林係翡翠水庫个集水區，也分人列做水源保護區，不准一般開發行為。雖然限縮了經濟發展，也因為恁樣，坪林維持了當好个自然環境。 它是採得到，但是在頭上。 像我們現在是白天嘛，而且人那麼多的情況下，我們沒看到很多野生動物。其實到傍晚啊、晚上啊，會有很多猴子啊、穿山甲，或是甚至像山羌哦，都會出現在這個地方。有豹哦！ 趕逐年春茶摘忒有限个時節，在地茶園就渡等人客，共下摘茶、做茶，認識茶米係仰仔做个。 住哪裡？ 我們住板橋。 哦，啊有來採過茶嗎？ 第一次，他教的啊，你可以問老闆，這應該我還採得還不算不錯。 我覺得還蠻有趣的，因為你是直接用觸感去摸茶葉，然後一心二葉，其實很常聽到這一句話，但是你真的在自己實際上體驗的時候，你就會覺得真的有串聯在一起的感覺，就非常有趣。 是完全不一樣的味道。 它現在有一點青味啦，但是慢慢的它就會轉變成甜味。 就是青味是那個草字頭，再一個青色的青。那其實我們白話文就是草味啦。好，那台語就叫草青，草青味。 啊，茶的東西哦，就是茶是一個很貴氣的東西。你今天哦，下午如果有下西北雨下過以後，很多人在問，你們的茶有沒有，要做之前有沒有先洗過？我說這個絕對是外行人。為什麼？茶葉一定要完全乾燥，採起來它才會，味道才會好。有露水就不會好。下雨天做的茶也一定不好。這樣子哦，我們這樣子搖搖搖搖搖搖，它就是整個就會集中在一起。 種茶、做茶也賣茶，傳了百年个茶廠，有得家族四代人。就係幾年前疫情厲害个時節，彭屋在坪林街路項開个餐廳，無法度做生理。彭秋怡就想辦法增加收入，所以就想到了阿姆个好手藝，透過自送毋賣个卵黃酥。 因為媽媽她之前做蛋黃酥做了20年了，然後都是只送客人，但是不賣，因為她本來就有在賣茶葉嘛，所以送買茶的客人。那所以我們就想說啊，就乾脆把蛋黃酥做來賣。結果發現那一年蠻受歡迎的，那就開啟了我們，這好像可以創業的這個契機，這樣子。 所以呢，我又很想要吃甜點，但是又不喜歡太甜。那因為應運而生的話，我就想說，那不然可以，是不是可以做個比較沒有那麼甜的蛋黃酥？想到說，那既然我們家就是有包種茶跟蜜香紅茶，然後我們想說，不然我們把它試試看，把茶粉磨成粉，然後放進去茶。那個蛋黃酥裡面。 既然茶米係屋下便便个材料，佢兜做个卵黃酥毋單淨係皮，連紅豆餡都有放茶米粉。結果一試，無想著茶个味緒摎卵黃酥當合，茶米也有了新个應用摎價值。 做出來的蛋黃酥就跟茶的苦澀或是茶的風格配合起來，它居然那個油是可以被茶所切，油切的那種概念，然後呢，做出來的蛋黃酥就是它特別的味道，然後它有比較清爽的感覺。 真經無想著會恁受歡迎，疫情三級警戒期間，逐隻業務都死闊闊仔。佢兜个茶香卵黃酥生理，煞係做到當好。 關於居家辦公這件事情，因為居家辦公的話，他們等於是他們的時間都比較彈性，所以我們採取那種就是送貨到府的這個方式，他們可以在上班的途中就下來取貨。那甚至說我們可能因為疫情關係怕直接接觸，那我們就寄放在管理員那邊，然後讓他們去取貨。 疫情的影響，然後我們兩個那時候一起去送貨，對，就是開著車到台北，然後呢，就是一站一站的這樣子送，就是可以減緩大家接觸的時間，但是卻可以做到一個就是這樣的一個機會，這樣。 正口無事業个頭下嘛，兩公婆摎人客个貨送到屋，雖然做到兩腳無搭地也當暢，毋過卵黃酥單單都係過年過節拿來送禮，大月小月數正當大。訂單係無恁好該下，彭雄義兩公婆也驚著。 在剛開始的時候，其實是因為朋友跟朋友的互相介紹，所以會讓你會有那種錯覺，就會覺得說，哦，好，我好像慢慢拓展出去了。其實，在朋友到朋友，在朋友的最外面那一圈的話，其實是需要一點契機跟努力的。所以，那段時間曾經在小月的時候，就會覺得，哦，怎麼收入跟大月差那麼多啊？然後呢，就會覺得是不是需要做一些就是轉換方向，或是再去找別的方式這樣子。後來我們就討論說，也許可以去擺個攤。 頭下嘛，亦係朋友介紹个摎信用打下基礎，係講朋友較多也有限頭。面對挑戰，彭雄義兩公婆緊調整，打幫擺攤仔，開發新个人客，定定仔行出一條還較闊个路。帶領茶香个卵黃酥，除了展現地方農業个創新之外，百年茶廠毋單淨鼻著茶香，也有卵黃酥甜香甜香个滋味。